హాయ్ గైస్, జలుబు దగ్గు ఈ రెండు కామన్ థింగ్స్. కానీ ఈ జలుబు దగ్గు వచ్చినప్పుడు మనము చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తుంటాం. చాలామందిలో ఇవి ఏదో వెదర్ చేంజ్ అయినప్పుడు కామన్గా వస్తూ ఉంటాయి. సో వాళ్ళు ఏమనుకుంటారంటే వెదర్ చేంజ్ అయిన వల్ల నాకు జలుబు దగ్గు వచ్చిందనేసి ఏదో ఒక ట్యాబ్లెట్ వేసుకొని వెళ్తూ ఉంటారు. అలాగే లేదంటే ట్రావెల్ చేసినప్పుడు ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్కి ట్రావెల్ చేసినప్పుడు అక్కడ వాటర్ తాగడం వల్ల నాకు జలుబు దగ్గు వచ్చిందనేసి అనుకుంటూ ఉంటారు. అలాగే కొద్దిమంది ఏంటంటే కనుక కంటిన్యూగా వాళ్ళకి జలుబు దగ్గు ఉంటుంది. వాళ్ళకు ఏం చేసినా సరే, ఎలా చేసినా సరే కంటిన్యూగా అలాగే జలుబు దగ్గు ఉంటుంది. వచ్చినప్పుడు ఏదో ఒక ట్యాబ్లెట్ వేసుకోవాలి, అంటే రోజు ఇంత ఆవిరి పట్టుకొని అలా ప్లాన్ చేసుకుంటూ దాన్ని తగ్గించుకుంటూ ఉంటారు. అలాగే ఇంకా కొద్దిమందిలో ఏంటంటే కనుక పొల్యూషన్లో ఎక్కువ తిరిగితే కనుక జలుబు దగ్గు వస్తూ ఉంటుంది. సో ఇలా రకరకాల వయసులలో రకరకాలుగా వచ్చినప్పుడు జలుబు దగ్గు రావడం వల్ల ఏమవుతుందంటే కనుక కంటిన్యూగా వాళ్ళకి చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తూ ఉంటారు. మామూలుగా ఏమనుకుంటారు, జలుబు దగ్గు సింపుల్ థింగే కదా అనుకుంటారు. సో ఆ సింపుల్ థింగ్ వల్ల వాళ్ళు డైలీ యాక్టివిటీస్లలో చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తాను. సపోజ్ జలుబు చేసింది అనుకోండి, ఎక్కడికైనా బయటకు వెళ్ళాలంటే చాలా ఇబ్బందిగా ఉంటుంది. అలాగే 10 మందిలో మనం వెళ్ళినప్పుడు మాట్లాడాలన్నా అందుకు ఆ జలుబు చేసినప్పుడు అనడం వల్ల పక్క వాళ్ళు చాలా చికాకుగా ఉంటుంది. అలాగే మీకు ఆ జలుబు దగ్గు వల్ల ఏమవుతుందంటే కంటిన్యూగా హెడ్ఏక్ వస్తుంటుంది, బాగా విపరీతమైన హెడ్ఏక్ వస్తుంది. మీరు చేసే పనిలో కాన్సన్ట్రేషన్ చేయలేకపోతారు. సో అలా ఏమవుతుందంటే మీరు చేసే పనులలో కాన్సన్ట్రేషన్ చేయలేకపోవడం వల్ల చాలా ఇబ్బందులు ఫేస్ చేస్తూ ఉంటారు. డైలీ యాక్టివిటీస్లలో మీకు అనుకున్న పనులు సరిగా కరెక్ట్గా జరగవు. అందులో ప్రస్తుతం ఉన్న ఈ కరోనా లాంటి టైంలలో జలుబు దగ్గు ఉందంటే ఎవరు ఇంటి దగ్గర కూడా రానివ్వరు. లేదా మీరు ఎక్కడికైనా వెళ్ళినా కానీ సడన్గా మిమ్మల్ని చూసేసుకొని అబ్బా మీకు జలుబు ఉంది, దగ్గు ఉంది, సో ఏంది ఇలా ఉంది అనుకొని ఆలోచిస్తూ ఉంటారు. సో ఇలా జలుబు దగ్గు ఉంటూ లేదా ఎక్కువగా జలుబుతో ప్రాబ్లం ఫేస్ చేస్తున్న వాళ్ళు ఎంతసేపు ఓన్లీ ఏదో ఆ కాసేపు రిలాక్స్ కోసం మాత్రమే ఆలోచిస్తారు. కానీ కంటిన్యూస్గా ఈ ప్రాసెస్ నుంచి లేకుంటే ఈ కంటిన్యూగా దీని నుంచి రికవర్ కావడానికి ఆలోచించరు. ఎందుకంటే మనందరిలో ఉన్న కామన్స్ ఏంటంటే జలుబు దగ్గు కామన్ థింగ్ అనేసి. జలుబు దగ్గు కామన్ థింగే, కానీ అవి రాకుండా నివారించుకోవడానికి చాలా మార్గాలు ఉన్నాయి. అందులో సింపుల్ థింగ్స్ కూడా చాలా ఉన్నాయి. సో మీరు అలాంటి సింపుల్ థింగ్స్ గురించి తెలుసుకునేసి మీకు ఈ కామన్గా వస్తున్న ఈ జలుబు దగ్గర నుంచి కొంచెం రిలాక్సేషన్ కావడానికి విషయాలు తెలుసుకోవాలనుకుంటే ఈ కింద నెంబర్కి కాల్ చేసి డీటెయిల్ తెలుసుకోండి. నేను మీ సంజీవ్ కుమార్. థ్యాంక్ యూ.